여러분, 나월입니다. 이번 시간에는 바쁜 관계로 편집은 못하겠고 영상을 일단 올려볼 건데요. 어떤 영상이냐면 바로 이제 그 체리 소녀님 홍보를 한번 해볼 거예요. 그럼 유튜브로 들어가 볼까요? 유튜브는 바로 요것이죠, 요것. 유튜브를 들어가 줄게요. 하하. 아, 여기가 아니었구나. 여긴 줄 알았네, 순간적으로. 아, 삭제했지, 맞다. 잡다한 소리는 죄송하고요. 제가 삭제했는데 어쨌든 영상이 한 게 있었는데 그 영상에서 그 체리소녀님이 신청을 했어요. 저는 체리소녀님과 이미 반모한 상태이지만 그래도 님자를 붙이도록 할게요. 일단 나월 구독도 많이 해주시고요. 막구독방 들어가시면 막구독도 하실 수 있으니까 네, 많이 참여해 주시고요. 먼저 검색창에 체리소녀라고 쳐주도록 할게요. 체리소녀라고 치면 엄청 많다. 이렇게 에이핑크 사진이에요. 에이핑크 사진에 그 초롱이 사진이 있네요. 들어가면 구독자는 18명이에요. 이렇게 많은 영상들이 있고요. 구독 정보도 있네요. 좋아요도 잘해주는 착한 체리소녀예요. 진짜 많네요. 영상도 진짜 많이 아니네. 어쨌든 이렇게 영상을 잘 올린 것 같습니다. 이렇게 착하고 목소리 좋은 체리소녀이니까요. 구독도 많이 해주세요. 안녕.